హలో అందరికీ, అందరు ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు ఎంకేఆర్ ఫుడ్స్. సో ఈరోజు మనం ఈజీగా ఇంట్లోనే చికెన్ నూడిల్స్ ఎలా చేయాలో చూసేద్దాం. ఫస్ట్ ఎగ్ని పొరుట్లా చేసుకోవాలి. తర్వాత ఆనియన్స్, క్యాబేజ్, క్యారెట్, క్యాప్సికమ్ ఇవన్నీ చాలా చిన్న పీసెస్గా కట్ చేసుకొని వేసుకోండి. 3 to 5 minutes అలాగే కుక్ చేసుకోవాలి. సాల్ట్ కూడా మీ టేస్ట్ని బట్టి యాడ్ చేసుకోండి. తర్వాత ముందుగా బాయిల్ చేసి పెట్టుకున్న నూడిల్స్ని వేసుకోవాలి. నూడిల్స్ బాయిల్ చేసేటప్పుడు వాటర్లో ఆయిల్ వేసుకోండి అండ్ పర్ఫెక్ట్గా కుక్ చేసుకోండి. నెక్స్ట్ అందులో బ్లాక్ పెప్పర్, చిల్లీ పౌడర్, చికెన్ మసాలా, గరం మసాలా వేసుకోవాలి. అండ్ సోయా సాస్, టమాటో సాస్ ఏమైనా అవైలబుల్లో ఉంటే వేసుకోండి, లేదంటే లేదు. నేను కూడా వేయలేదు, సో సడన్గా అనుకొని చేశాను, కానీ చాలా బాగా వచ్చింది టేస్ట్. నెక్స్ట్ అయితే ముందుగా రెడీ చేసి పెట్టుకున్న చికెన్ని అందులో యాడ్ చేసుకొని మిక్స్ చేసేసుకోవాలి. అంతే గైస్, ఈజీగా ఇంట్లోనే చేసేసుకోవచ్చు. టేస్ట్ అయితే చాలా బాగుంది. రియల్లీ మీరు ట్రై చేయండి. అండ్ వీడియో నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. బాయ్ బాయ్.